남천 남천은 매자나무과로 늘 푸른 넓은잎 작은 키나무입니다. 남천은 사계절 내내 아름다운 나무로 꽃꽂이에도 사용되며 정원이나 울타리로 많이 심습니다. 잎은 어긋나기로 두꺼우며 붉은색으로 단풍이 되고 겨울철에도 붉은잎이 떨어지지 않습니다. 꽃은 원뿔 모양으로 모여피며 꽃꽁으리는 밭풀 같고 꽃잎은 백색이며 수술은 황색입니다. 열매는 붉은색으로 익어 새들의 먹이가 되며 겨울철까지도 빨간 열매가 달려있습니다.